మా ఇంట్లోకి రామచంద్ర వచ్చి చూడండి ఒకసారి. పట్టుకుందని ట్రై చేస్తున్నా కానీ అది పోతుందా లేదా అది అది తెలీదు. చూద్దాం. విను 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 వెనకాల బాల్కనీలో గాయస్ మళ్ళీ వచ్చింది చూడొకసారి రామచిల్లక. అసలు వండర్ అసలు నేను ఎక్స్పెక్ట్ చేయలే ఎప్పటికీ. అన్ని పెట్టిన కీరా పెట్టిన అన్ని పెట్టేసిన చూడండి ఒకసారి. వాటర్ ఒక కీరా అక్కడ అదే టమాటో పెట్టేసిన. ఓ మై గాడ్ ఇది పోవట్లేదు ఇది.